কৃষ্ণ পরমপদ সদা পশ্যন্তি শূরায় দিবীব চক্ষুরাদম পবিত্র বা সর্ববস্থান গত বিভাজস্বরে কুণ্ডলীকাক্ষো সমধ্যে অভ্যন্তর শুচি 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 ওম শ্রী হরি ওম শ্রী হরি ওম শ্রী হরি ওম শ্রী হরি। গঙ্গে চ যমুনে চৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলে হস্মি ষষ্ঠী ওম নমঃ আসন মন্ত্রস্য মেরু কৃষ্ণরি নাম ছন্দ কুর্মদেবতা সূর্য পরমেশ্বর বিনিয়োগ ওম বিদ্রিতয়া ঋতালোকা দেবী তম বিষ্ণুনাধিতা তন্বংশ ধনয় নাম নিত্যম পবিত্রম পুরুষাসনম आमे गुरुभ्यो नमः परापरे गुरुभ्यो नमः परम विष्णु गुरुभ्यो नमः दक्षिणे गणेशाय नमः ऊर्ध्वे ब्रह्मणे नमः अधोय अनन्ताय नमः सम्मुखे ओम नमः ओम ह्रीं नमः सूर्यदेवाय नमः पुष्पोकेतराज हट्टे शताय समन्धाय पुष्पे पुष्पे महापुष्पे सुपुष्पे पुष्पवासिते पुष्पो शंभवे पुष्पो च निकीर्ते च हुंवर्षः ओम भूर्भुवः ओम नमः शिवाय भगवते यो देवाय नमः सर्वतीर्थं वरिभव सर्वदेव समर्पितम् इमं घटं समारुह्यं इष्टो देवगणेशः ईशो गन्धा पुष्पं ओम नमः श्री श्री गुरुदेवाय ओम धयक्षीरसि शुक्लादि दीप्तां सीताम्बरभूषणं शीतमल्लनलेपनं वराभयकरं करुणामय विग्रहं वनफलधारिणं शक्तलिङ्गितविग्रहं स्मेराननं सुखप्रसन्नं साधोपभीष्टदायकं केशो गन्धा पुष्पं नमः श्री श्री गुरुदेवाय नमः नमो अखण्डमङ्गलाकरं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः अज्ञानं विरामस्य ज्ञानञ्जनं शलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः हे केशव साभक्ति सचन्दनं तुलसीपत्रं नमः सूर्यरूपी कृष्णाय सूर्यरूपी कृष्णाय कृष्णाय भगवते वासुदेवाय हरे परमात्मने प्रणोदुक्लेशनाशाय गोविन्दाय नमो नमः हे कृष्ण करुणा सिन्धो दीनबन्धो जगन्पते गोपेश गोपिकाकान्त राधाकान्त नमस्तुते नमो सूर्यरूपी गोविन्दाय नमः केशो साभक्ति सचन्दनं तुलसीपत्रं नमो पञ्चतत्त्वेभ्यो नमः ओम नमो विभस्वते ब्रह्मणवासते विष्णुर्तेजसे जगत सवित्रे सूचये सवित्रे कर्मदायिने केशो अर्घं ह्रीं नमः सूर्यो सहस्राक्षो तेजोराशि जगतपते अनुकम्पाय आमे भगवान् गृहाणं दिवाकरं केशो अर्घं ह्रीं नमः भगवते श्री श्री सूर्यदेवाय नमः
সভা স্বস্তি স্বস্তি রাস্তার বরিষ্ঠ নেমে স্বস্তি বৃহস্পতি দধাতু ওম স্বস্তি ওম স্বস্তি ওম স্বস্তি অনারম্ভাগরো মুদিগো হবময় ধীরত্নানি ধীমুদিগো হবময় অসৌ মম ওম স্বস্তি ওম স্বস্তি ওম স্বস্তি ওম সূর্য সমযম কালো সন্ধে হুতরন্তি ভ্রমণে কাশ অচরামণ ব্রাহ্মণ শাসন কল্প দিব্য সন্নিধি ওম স্বস্তি ওম স্বস্তি ওম স্বস্তি ওম পুষ্পাঞ্জলি পুষ্পং নম গণেশাদি দেবতাগণে ভো নম গণেশাদি পঞ্চ দেবতাগণে য়াগচ্ছত্যাগচ্ছত্যাগচ্ছত জ্যোতিষ্ঠ यो सन्निधिमन्तादृष्टनं मम पूजायन्तितस्तास्तानाम परपरमयन्द्रवदनं लम्बोदरसुन्दरं वसतमदगन्धलुब्धवेणलं कण्ठस्थलं लम्बघात विदारितरुद्रविशुन्दरं शुभाकरं वन्दे शैलशास्तं गणपतिं सिद्धिप्रदं कामदं नमो गणेशाय नमः ईश सवन्ति सचन्दनं पुष्पाञ्जलि पुष्पं गणेशाय नमः একদন্তমহাকায় লম্বোদরগজননম দেবী চক্ষিতম হরণামুজপ্রণামহম ওম দেবেন্দ্র পৌড়ি মন্ত্রমকরন্দ্র অনারুণা বিষ্ণু হরণামুচরণামুজরণায় ওম রামযাসনম অশেষ শ্রেষ্ঠ সমস্ত জগতপতিক ভয়ামি বদ্ধৌত্তয় ভয়হরণে রাজ্য মানিক্য মৌলি বরণা গুরু ছিঙ্গি নেত্রম এষ সভক্তি সচন্দনম পুষ্পাঞ্জলি পুষ্পং নম শ্রী শ্রী সূর্যদেবায় ओम जवाकुसुम संदासन काश्यपयं महात्रिं संतारिणे सर्वपापं प्रणमस्मि दिवाकरम् नारायण भक्ति सचंदन तुलसी पत्रं नमो शंखचक्र गदापद्मधारी श्री हरि विष्णुवे नारायणाय ओम ब्रह्मणदेवाय ओम ब्रह्मणहिताय जगद्गीताय कृष्णाय गोविन्दाय नमो नमः आ कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेशगमिकाकन्दो राधाकन्दो नमस्ते कृष्णाय वासुदेवाय हरे परमात्मने प्रणतो क्लेशनाशाय गोविन्दाय नमो नमः ओम धैर्यं महेश्वरजगन्निभं चारुचन्द्रवतं रत्नाकल्पजलनं परशुभिगो परावृतिहस्तं प्रसन्ननं पद्माशीनं सतो ममडगैरव्यघ्रकीर्तिवसनं विश्वं विश्वबीजं निखिलभरपञ्चमुखं एषो शक्तिशकन्दनं पुष्पो बिल्वपत्रम् ॐ नमः शिवाय ओम महादेव महत्वन महायोगी महेश्वरः महामहोदय देव मंगलाय नमो नमः ओम नमः शिवाय संताय कर्णत्रहिताय निवेदाय चक्रमानं तन्मदि परमेश्वरः दिव्यो चक्षुषि विनाशहस्ताय वज्रो हस्ताय नमो
शक्तिभूते सनातनी गुणाश्रये गुणामयी नारायणी नमस्तुते शरणागत दीनार्थ परित्राणपरायणे सर्वसुन्दरे देवी नारायणी नमस्तुते। ओम ह्रीं भगवती जय दुर्गायै नमः। ईशो गन्धा पुष्पं नमः गणेशादि पंचदेवताग्नेभ्यो नमः। ईशो गन्धा पुष्पं नमः आदित्यादि नमो ग्रहेभ्यो नमः। ईशो गन्धा पुष्पं नमः साक्षात् पूजनीय देव सूर्यदेवाय। सूर्यो देवयागच्छ यो तिष्ठति तिष्ठति समित्रिमत्राधिष्ठन् मम पूजाकर्मिणः सां श्रावो। ओम रक्ताम्बुजासन शेष गुणैकशि समभान समस्तजगतमय भयामि पद्मोदय भय भरणैकराञ्च परिक्रमौनि मनोरमरुचिक्रीनेत्रं केशो सभक्ति सचन्दन पुष्पाञ्जलि पुष्पं नमो भगवते श्री श्री सूर्यदेवा सूर्यदेवाय नमो। ओम नमो सूर्यदेवाय सपरिवाराय नमः। येषु गन्धा पुष्पं नमः पञ्चोतत्तेभ्यो नमः। येषु गन्धा पुष्पं नमः नमः दुर्गाय नमः। ह्रीं श्रीमातङ्कारिकाय नमः नमः शिवाय नमः नमः राउतरा ग्रामस्थ सकल पूजनीय देवदेवी गणेभ्यो नमः। येषु गन्धा पुष्पं सर्वेभ्यो देवेभ्यो नमः। येषु गन्धा पुष्पं सर्वेभ्यो देवेभ्यो नमः। नमः सूर्यरूपी कृष्णाय नमः। सोपकर्णं दीपसंयुक्तयामन्नं रुचिफलमिष्टान्ननैवेद्यं नमो गोविन्दाय नमः। सोपकर्णं ऋतुसंयुक्तं अमान्यं ऋतुसंयुक्तं सहिताय उताफलनैवेद्यं नमो सूर्यदेवाय नमः। कृष्णाय नमः कृष्णारूपी सूर्याय देवाय नमः नमो चिपिषानैवेद्यं प्रियरूपी सूर्यदेवाय नमः। ओम नमः सूर्यदेवाय नमः। हे दिवाकर हे सूर्यदेव कृपा करो। एषो शक्ति सचन्दनं पुष्पाञ्जलि पुष्पं नमः सूर्यरूपी कृष्णाय नमः। एषो सभक्ति सचन्दनं पुष्पाञ्जलि पुष्पं नमः सूर्यरूपी कृष्णाय नमः नमः। सचन्दनं पुष्पाञ्जलि पुष्पं नमः सूर्यरूपी कृष्णाय नमः। नमो সবাই প্রণাম করুন। नमो जवा कुसुम शंकाश कश्यपेयं महाद्युतिं धन्तारि सर्वपापघ्नं प्रणतस्मै दिवाकरम्। हे कृष्ण करुणा सिंधो दीनबन्धो जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमस्तुते। এবার দুষ্ট লোকে নষ্ট কথা কইল বুড়ির কানে। নষ্ট কথা কইল বুড়ির কানে।
শুনি তখন যায় লীলা শুনে তখন যাই জটিলা মনের ওই মাঝখানে রে মনের গানে। শুনে তখন যাই জটিলা মনের মাঝখানে মনের মাঝখানে। দুষ্ট লোকে নষ্ট কথা কইলা বুড়ির পানে হ্যাঁ, রুষ্ট হইয়া বুড়ি তখন খাইল বাথা সবাই ছুটতে ছুটতে এলো হ্যাঁ আর বটু থাকলে পুজো হবে না বটুকে রাধারানী মোদক খাইয়ে দিয়েছিল বটু ঘুরে পড়ে আছে এইবার হ্যাঁ তখন সবাই একজন এসে বলল জটিলা কুটিলা আয়ের আসছে তখন রাধারানী বললে বধূ হে বধূ কি করে কি হবে ও ভাই এহেন অবস্থায় যদি দেখে আমার তো ঘরে থাকা দায় বলে শোনো আমি ওই ঘটের কাছে গিয়ে বসবো কৃষ্ণ বলল তোমাদের কাছে যত ফুল বেলপাতা আছে সব ফুলে আমায় ঢেকে দেবে আর যখন যা চাইবে আমি কথা মতো উত্তর দেব এবার কানু তখন ভানু হইয়া ফুলের ভিতর সূর্য পূজার নাম করে ভানু পূজা হচ্ছে তখন দেখছে রাধারানী সূর্য দেবের কাছে স্তুতি করছে ওগো সূর্য দেব ওগো সূর্য যদি এসব মরিয়া যাবে তবে বড় শিবা হবে দেখো এসব দাদা এসব মরিয়া যাবে তবে বড় শিবা হবে কোন তবে জিয়াবে রাধা সূর্যদেব আমার পতি যদি মরে যাবে তবে কি বা গতি হবে কোন তাপে আমি জীবন রাখবো বলো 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 সূর্যদেব
জটিলা কুটিলার আয়ার দাঁড়িয়ে আছে গবাক্ষের দ্বার থেকে দেখছি। তখন ওই সূর্যরূপী কৃষ্ণ বললে, শোনো রাধে, আমি তোমার পূজায় সন্তুষ্ট হয়েছি। তুমি কি বর চাও? আমি তোমায় যে বর চাইবে আমি তোমায় সেই বর দেব। সূর্যদেব, আমি আর কি বর চাইবো বলো? আমার স্বামী যেন ভালো থাকে, শাশুড়ি ননদি যেন ভালো থাকে, আমার পরিবার যেন ভালো থাকে। বিষ্ণুরম তৎসত্য জ্যৈষ্ঠ মাসে কৃষ্ণে পক্ষে নবমাং তীত যথা নব গোত্র নগ্নি রাউতারা গ্রামস্থ হরিবাসর কমিটির সকল সদস্যবৃন্দ, এই রাউতারা গ্রামের সকল পরিবারের, গোটা রাউতারা গ্রামের সকল পরিবারের সকল সদস্যবৃন্দ সর্ব পূর্বক সর্ব বিঘ্ন বিনাশায় সর্বরোগ দূরীকরণার্থে সর্ব বিপদ দূরীকরণার্থে বিদ্যা বুদ্ধি ব্যবসা বাণিজ্য ধন ঐশ্বর্য বৃদ্ধি লাভ কামনার্থে সর্ব মনস্কামনা পূর্ণার্থে শ্রী শ্রী সূর্যরূপী গোবিন্দের পূজা প্রীতিকামম করিষ্যামি। যেই দেখলো আয়ার জটিলা কুটিলা রাধারানী আমাদের জন্য মঙ্গল কামনা করছে, কুটিলাকে বলেছিল, দেখ কত করে কত কত কথা বলেছিস, আমার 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 তোর বৌদি দেখ আমাদের জন্য মঙ্গল চাইছে। আর সূর্যদেব কেমন সদয় হয়ে আমার তোর বৌদির সঙ্গে কথা বলছে। এবার ঝড় ঝড় ফুলে পড়ে দেরে দেবে মাথা নারে, ঝড় ঝড় ফুলে পড়ে দেব মাথা নারে, ফুলে পড়ে দেব মাথা নারে। এইবার আটায়ান জটিলা কুটিলা তারা প্রণাম করে চলে যাচ্ছে, বল দাঁড়া মা পুষ্পাঞ্জলি দাও। ছলে বলে কৌশলে আয়ান জটিলা কুটিলাকে নম সূর্যরূপী কৃষ্ণায় বলে পুষ্পাঞ্জলি দিয়ে দিলেন। এবার বলছে, যাবে কি গো? আরতিটা দেখে যাও, তারপরে তো যাবে। এবার আয়ান জটিলা কুটিলা সবাই দাঁড়িয়ে দাঁড়িয়ে আরতি দেখবে। এবার আপনারা দাঁড়িয়ে দেখবেন না বসে দেখবেন? আপনারা সবাই নিজ নিজ জায়গায় দাঁড়িয়ে যাবেন। আর আপনাদের জন্য আরেকবার সংকল্প করে দিই, বিষ্ণুরম দশদন্ত জ্যৈষ্ঠ মাসে কৃষ্ণপক্ষে নবমাং তীর্থ যথানাম গোত্র লগ্নে হরিবাসরে উপস্থিত পরীক্ষিতের আসনে উপস্থিত সকল ভক্তবৃন্দ, আমার ভক্তিমতী মায়েরা, ভক্তমণ্ডলী বাবারা, সর্বপুচ্ছঞ্চ পূর্বক সর্ববিঘ্ন বিনাশায় সর্বরোগ সর্ববিপদ দূরীকরণার্থে গৃহে সর্বশান্তি সর্বমঙ্গল কামনার্থে কৃষ্ণ পদে মতি কামনার্থে সকল মনস্কামনা পূর্ণার্থে এই সূর্য পূজা প্রীতিকামং করিষ্যামি। হরি বল হরি বল হরি বল। এবার আরতি হবে, সবাই উঠে দাঁড়াবেন আর লাস্টে কিন্তু দক্ষিণা দিয়ে যাবেন, আনালে সূর্যদেব স্বপ্ন দেখাবে আপনাদেরকে। ও জয় জয় সূর্যদেবের জয় দিবাকর, জয় জয় সূর্যদেব জয় দিবাকর, জয় জয় সূর্যদেব জয় দিবাকর। আশীর্বাদ বড় বড় কৃষ্ণ ভক্তি বল, কৃষ্ণ ভক্তি বল, আশীর্বাদ বড় বড় কৃষ্ণ ভক্তি বল, আশীর্বাদ বড় বড় কৃষ্ণ ভক্তি বল। কৃষ্ণ পদে ভক্তি হয়, কৃষ্ণ পদে ভক্তি হয়, কৃষ্ণ পদে ভক্তি হয়, এই আশীর্বাদ করো।